రైతు మిత్రులందరికీ నమస్కారం అండి. సుఖీభవ డైరీ ఫామ్కి స్వాగతం. ఈ వీడియోలో వచ్చేసరికి చూసేది ప్యూర్ హెచ్ఎఫ్ అండి. హెచ్ఎఫ్ ద్వారా చూలుతో ఉందండి, 2 నెలల చూలుతో ఉందని చెప్పారు మనకి. దానికి ఎత్తు కానీ పొడవు కానీ చాలా పెద్దదిగా ఉందండి, చూడడానికి కానీ ఎడ్లకైనా సరే. దీని యొక్క ఖరీదు వచ్చేసరికి నార్మల్గా రైతు చెప్పేది అయితే ఏమైతే ఉందంటే 18,000 వరకు చెప్తున్నారండి. దీని యొక్క తల్లి వచ్చేసరికి పూటకు 16 నుండి 17 లీటర్ల వరకు ఇచ్చేదంటండి. దీని రేట్ వచ్చేసరికి మాత్రం రైతు వచ్చి 18,000 17,000 చెప్తున్నారండి చెప్పడం వరకు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.